여러분 안녕하세요. 햄티미입니다. 웬 아이죠? 무조건 구독 꾹꾹 눌러주세요. 우리 오늘 재밌는 놀이를 재밌는 소리 놀이를 할 건데, 조심하세요. 얼굴 찍혀요. 자, 누가 먼저 할까? 저요. 알았어요. 미스터 제이님 웃긴 소리 부탁해요. 큐! 내가 어땠어? 제 차례. 아니, 잠깐만 그만하세요, 미스터 제이님. 잠깐만! 안녕하세요, 햄지입니다. 저기요, 저 그런 목소리 아니에요. 그러면 복수를 하도록 하죠. 안녕하세요, 티라노입니다. 나 귀엽게 해주세요.